าย ย่อมจักไปตอบสายตี้หื้อต๋ามกรรมอันกระตำบ่ผ่อนแต่จาติก่อนเดิมมา เจ้าบุญนาถนิสัยเตี้ยงมีกรรมไว้เดิมที จึงจักหนีคืนสู่ยังตี้อยู่เมืองหลัง กำปะปังตอบสายจักได้ไข้เคืองกา เมื่อปายลุนมาปายหน้าบ่เนินจ๊าเถิงนาน จักเจยบานเตี้ยงเต้าปาโมกขเจ้าผู้ใหญ่ฮู้แจ้งไขว้ความใน จึงจะไขตันต่อเซิ่งเจ้าน้อยหน่อบุญนา ว่าตั้งเจ้ามาอยู่นี้แต่ก่อนกี้ หัวตี้กำบ่ดีน้อยใหญ่ บ่ห่อนได้จักหาตุ๊กคืนวันค่ำเจ๊า บ่โศกเศร้าเคืองกีดย้อนมีมามากน้อย เขาป่อยปงวาง คือเป๋นตางไปรอดเวียงแก้วยอดเนรปาน ดูกรา เจ้ากุมารหน่อไท้นำดอกไม้บุปผามาขอลา บ่ปอกเต้าไปหาป้อแม่เจ้าปายหลัง ก็ต๋ามใจ๋หวังใฝ่คอยเขาจักป่อยวางไป ดูราเจ้าหัวใจ๋หนุ่มเนา แม้นว่าเจ้าไปรอดเวียงแก้วยอดปูนเล แม้นบุญมีมากกว้าง ได้เป๋นเจ้าจ๊างตะลงเมือง อย่าสะเรื่ององอาจ อย่าละขาดกองธรรม อย่ามัวดำเอาไม้แก่ไพร่ใต้ ประจาจุมเสนาหนุ่มเฒ่าอามาตย์เก๊า ต่างตนต่างลี้ปนใหญ่น้อย หื้อมันผ่อก้อยเล็งดู มีหมู่โตจุมผู้ คือเขาได้อยู่เจยบาน แม้นเขาตกผานกั๋นยาก ได้ลำบากอนาถา หรือได้เคืองกาเอาไม้ เจ็บป่วยไข้เบียนคุย ก๋านผานิกจ้วยก้ำ คือล่วงล้ำตางผ่าน แถมประก๋านนึ่งเล่า กั๋นเจ้าเจ้าสโลม มีศีลอุดมมารอด สามเณรสอดมาหา กวนมนัสสาจมจื้น รีบยกยื่นยอตาน ภิกขาหารข้าวน้ำ วัตถุพร่ำปัจจัย หรือต้านประสงค์ได้ มักใฝ่ควรจ้วยใจ๊ต๋ามมี หื้อมีศีลสลีอย่าขาด อย่าประมาท รักษาจากด้านดงนาต้องเถื่อน บ่มีเปื้อนตวยไป คือมีใจ๋โจ้กว้าง สมใฝ่อังใจ๋หมายสัตว์หลายหลาย กล้าหยาบอย่ากั๋นกล้าปลาวี พยานีอย่าใกล้ เจ็บป่วยไข้อย่ามาปาน สุขสำราญค่ำเจ๊า อย่าโศกเศร้าก๋านใด ได้เร็วไวไปสู่ ในตี้อยู่ปุรี ก็มีวันนั้นแลนานแดนเตอ นิทธิตัง กิริยา สังวรรณนาวิเศษจา ของเขตนางมโนรา ผูกถ้วนสอง ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม นางมโนราปิ่นแก้ว ผูกถ้วนสอง ก็ปริปูรณัง จบลงไปเป๋นตี้เรียบร้อย ศรัทธาญาติโยมต้านตังหลาย ก๋านได้เตสน์เตสนาธรรมแบบปื้นเมือง เจ๊านี้ก็หากว่าเสียงบ่พดบ่ผิวประก๋านใดก็ต้องขอสุมาอภัย ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายตวย ก็บางเตื้อนั้นก็ โอ้ เตสน์ธรรมเวลายามเจ๊ายามจี้ บางเตื้อก็มีอุปสรรคก็คือเสียง ศรัทธาญาติโยมเสียงบ่พ่องบ่แผ้วตะใด ก็ต้องขอสุมาอภัยกับศรัทธาต้านตังหลาย ตี้ได้เปิดเครื่องวิทยุสดับรับฟังก็ดี หรือว่าได้เข้ามารับชมรับฟังในก๋านถ่ายทอดตางระบบอินเทอร์เน็ต ตางระบบเฟซบุ๊กก็ดี ศรัทธาก็ต้องขอสุมาอภัย ต่อไปก็จะได้สรุปเนื้อหาสาระสำคัญของนางมโนราปิ่นแก้วผูกต้วนสอง หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง อันว่านางมโนราปิ่นแก้วผูกต้วนสองนี้ เปิ้นก็กล่าวเถิงพญาอาทิตยวงศากับลูกเนาะ กับลูกเต้า เจ้าหน่อโพธิญาณ ก็ได้เข้าไปหาป้อพญาแล้วก็อู้ว่า จะเดินต๋าเดินตางไปเซาะหาครูบาอาจ๋ารย์ผู้มีมนต์ศิลปศาสตร์นานา เปื้อตี้จะได้นำเอาความฮู้นี่นำมาใจ๊กับจีวิต นำเอาความฮู้นี่มาใจ๊กับบ้านกับเมือง พญาอาทิตยวงศาก็ ผู้เป๋นป้อก็กึ๊ดไปว่า คนเฮาในโลกนี้นี่ กั๋นว่าบ่มีผญาปัญญาไว้กับต๋น ก็บางพ่องก็ โอ้ เฒ่ามาแก่มาก็เดินตางไปเนาะ เดินตางไปตางผิดเนาะ บางพ่องก็กิ๋นน้ำเหล้าสุรา บ่ฮู้จักศีลจักธรรม บ่ฮู้จักตี้จะได้ลาสาประมาท ก็มีเหมือนกั๋นลอ ศรัทธาญาติโยมต้านตังหลาย บางพ่องก็เกิดมาแล้วนี่ มีบุญเข้าวัดฟังธรรมตั้งแต่น้อย ใหญ่ขึ้นมาก็เป๋นคนมีศีลมีธรรม บางพ่องก็ชอบเล่นก๋านพนัน ไฮโลไพ่เก๊า เซาะเล่นเอาตังจนไก่ตังหมากสากาสะปะนานา เครื่องเล่นบ่ว่างเว้น หลายสิ่งหลายอัน ก็เพราะอะหยัง ก็เพราะว่าบ่มีความฮู้เนาะ สมัยก่อนนี่บ่มีความฮู้ บ่มีครูบาอาจ๋ารย์มาสั่งมาสอน โอ้ ก็เฒ่าก็เฒ่าบ่ดาย เฒ่าชะแลแก่ชราบ่ดาย อยู่กับลูกกับหลานไป บ่ได้สอนลูกสอนหลานหื้อได้ดำเนินตางตี้ดี อันเนี้ยศรัทธาญาติโยม พญาอาทิตยวงศาก็มากึ๊ดลำเปิงผาถนา ว่า คนเฮานี่ก็ย่อมตี้จะต้องมีผญาปัญญา ย่อมตี้จะมีความฮู้ ก็เลยบอกว่า ลูกเหย เจ้านี่ใค่ประสงค์จะเดินต้าเดินตางเข้าป่ากว้าง ไปเซาะไปสอดเอาสิบประคุณมุนยันสะปะสะปานหลายสิ่งหลายอันก็ไปเต๊อะ ป้อตึงบ่ว่า กั๋นว่าได้แล้วก็หื้อเจ้านี่ได้ลากาดแก้วปิ๊กมาบ้านมาเมือง ป้อนี่ก็เฒ่าไปตึงวันตึงวันแล้ว เจ้านี่มีความฮู้ โอ้ ป้อก็ดีอกดีใจ๋ กั๋นว่าเจ้านี่จะได้กิ๋นเมืองสืบแตนป้อนี่ โอ้ ป้อนี่ก็หันว่าดี จะได้มี เปิ้นฮ้องว่าจะได้มีความฮู้เนาะ ได้ปกบ้านป้องเมือง ก็ได้อู้ได้จ๋าหื้อกับหน่อโพธิสัตว์เจ้าว่า เจ้าปรารถนาใค่ได้อันใดก็เฮียนเต๊อะเน่อ ป้อตึงบ่ว่า เป๋นสาตะเปตมนต์ยำ สะปะสะปันก็เฮียนมาต๋ามใจ๋ หลังจากนั้นนี่หน่อโพธิสัตว์เจ้า ก็เลยได้กราบไหว้ป้อกราบไหว้แม่แล้วก็เอาดาบด้ามแก้วสะหลีกั๋นไจย ได้เหน็บแอวไปกับของเครื่องใจ๊ ตี้จะเอาไปอุปโภคบริโภคในก๋างป่าก๋างดง แล้วก็ย้ายต๋นตั๋ว ออกจากบ้านจากเมืองไปเนาะ ออกจากบ้านจากเมืองไป แล้วก็เข้าไป เนาะ เข้าไปสู่ป่าไม้ดงดา ป่าคาดงถี่ ก็เดินเข้าไปในป่าในดงเนี่ย ข้ามไปจากเมืองอุตรนคร ก็เข้าป่าไป ข้ามดอยกิ๋นผาใหญ่ หมู่เตวดาตังหลายนี่ก็ โอ้ ได้มา ปากั๋นมาผ่อเฝ้าคอยอารักขาเนาะ คอยอารักขา บ่หื้อได้มีภัยอันตรายตังหลายเนาะ เข้ามา หื้อเจ้าหน่อโพธิญาณได้ฮับอันตราย เพราะว่าในป่าในดงนั้นก็ โอ้ ได้ถือว่ามันเป๋นอันตราย สัตว์แมงบางตั๋วนี่หันคนเข้าไปก็จักกั๋นจักกาบกิ๋นไปเนาะ หื้อมันต๋าย แต่ว่าสัตว์ตังหลายหันเจ้าหน่อโพธิญาณนี่ เจ้ากุมารเข้าไปในป่าในดงก็เดินกั๋นไปคนตี้คนตาง บ่สนใจ๋หยังอะ ศรัทธาญาติโยม ก็ด้วยบุญญาบารมีของเจ้ากุมารอย่างนึ่ง แล้วก็บุญบารมีแห่งเตวบุตรเตวดาอันได้มาปกปักฮักษาอยู่ต๋นอยู่แหมอย่างนึ่ง ในป่าในดงนี่ ในธรรมนี่ก็พรรณนาเนาะ หลายสิ่งหลายอัน จะเป๋นหมากเต้าหมากแต๋ง หมากนมควาย กล้วยอ้อย ขนุน ห้อยจ๋ำลำ กล้วยติบคำเหลืองอ่อนนี่ เปิ้นก็พรรณนา มีสัตว์นานาหลายสิ่งหลายอัน มีตังผลหมากรากไม้ มีตังต้นไม้ จ๋นว่าเดินตางเข้าไปนี่ก็ไปรอดยังเมืองคนเนาะ ไปรอดเมืองคนจื้อว่าตักกศิลา เมืองตักกศิลานี่เป๋นเมืองแหล่งรวมนักปราชญ์ลอ ศรัทธาญาติโยมต้านตังหลาย เป๋นเมืองตี้แหล่งรวมนักปราชญ์ เจ้าหน่อโพธิสัตว์กุมารนี่ก็ โอ้ หันคนตังหลายเตียวไปเตียวมา บางพ่องก็เตียว บางพ่องก็ขี่ม้า ต้องขอสุมาอภัย โอ้ มีเสลดขึ้นมา บ่ได้เตรียมน้ำอุ่นมาสักกำ กูเตื้อก็บ่เป๋นหยัง มาอากาศมันถ้าจะเปียดเนาะ บึดหนาว บึดฮ้อน บึดฝนตก เฮ้อ สิจะอั้น เสียงแหบเสียงแห้งมานี่แหละ บางพ่องก็จูงงัวจูงควาย บางพ่องก็หาบผักหาบหญ้า เตียวไป เจ้ากุมารก็เดินตางไปเข้าไปในบ้านในเมือง แล้วก็ไปนอนอยู่หั้น จ๋นก็ไปปะใส่สำนักปโมกขอาจ๋ารย์ เป๋นผู้ชำนาญสิบประกุลมูลญาณ มีความฮู้ต่างๆ นานา เนาะ เจ้าสุทัณณกุมาร ก็ได้กึ๊ดว่า โอ้ เฮานี่ปะแล้ว ปะสำนักอาจ๋ารย์แล้ว ก็เข้าไปหาเอาข้าวตอกดอกไม้ เอาของเครื่องใจ๊เข้ามาบรรณาก๋ารกับอาจ๋ารย์ปโมกขา เจ้าสุทัณณกุมารนี่ก็ได้เข้าไปไหว้สาปโมกขอาจ๋ารย์ หันดังอั้นแล้วก็กึ๊ดว่า โอ้ เจ้ากุมารนี่บ่ใจ้เป๋นคนธรรมดาสามัญ ผ่อผิวพรรณวรรณะนี่สมกับเหมือนกับเป๋นลูกของเจ้าพญามหากษัตริย์ บ่อั้นก็เป๋นลูกของอามาตย์เสนาปโรหิตา ผู้มีบุญ ผู้มีอำนาจ เพราะว่ามีผิวพรรณวรรณะนี่ต่างจากจาวบ้านทั่วไป เออ มันต้องเป๋นคนมีบุญแน่นอน ก็เลยอู้ไปว่า โอ้ เจ้ากุมารเหย บ่าเดี่ยวเดี่ยวนี้นี่ ต้านนี่ลุกตางใดมา เป๋นลูกเต้าเหล่าหลานใผ ก็อู้จ๋าเนี่ย ศรัทธาญาติโยม อู้จ๋าไป เมื่ออู้จ๋าดังอั้นแล้วนี่ ศรัทธาญาติโยม เจ้ากุมารก็ว่า ข้านี่เดินต้าเดินตางมาเพื่อตี้จะได้มาซอกหาสิบประคุณมูลญาณ ซอกหาคาถาอาคม ซอกหาผญาปัญญา สะปะสะปันหลายสิ่งหลายอัน ก็ขอฝากเนื้อฝากตั๋ว เป๋นอันลูกศิษย์ของต้านอาจ๋ารย์กำเต๊อะ แล้วเจ้าลุกตี้ไหนมา เป๋นลูกเต้าเหล่าหลานใผ ก็อู้หื้อฟังว่าเป๋นลูกเจ้าพญาอาทิตยวงศาอยู่ในเมืองอุตรนครปู้น โอ้ อย่างอั้นแล้วก็มีความดีอกดีใจ๋ ตี้เจ้ากุมารจะได้มาฝากเนื้อฝากตั๋ว มาเป๋นลูกศิษย์ลูกหา เจ้าใค่ได้อันใดเนาะ ป้ออาจ๋ารย์ก็จะสอนหื้อหมดอะ บ่ว่าจะเป๋นมนต์สะปะสะปันเนาะ มนต์ตี้ได้เฮียนมาข้านี่มีสะปะสะปัน บ่ว่าจะเป๋นมนต์แถลงเปรต มนต์ข้ามหอกข้ามดาบ มนต์ตี้เป่าใส่ดอยเนาะ เป่าใส่ดอยก็แตก เป่าใส่น้ำก็หื้อแห้ง โอ้ มีสะปะสะปัน ข้าจะสอนหื้อหมดเนาะ ต๋ามความฮู้ของข้า เอาก่อ เอาก้าว่าบ่เอา นี่โล โอ้ เอาก้า เอาก้า นี่โล เมื่อได้ยินได้ฟังดังอั้นแล้วนี่ เจ้าสุทัณณกุมารก็คอยปรนนิบัติอาจ๋ารย์ บ่ว่าจะเป๋นตักน้ำต๋ำข้าว เจ็ดหอเจ็ดเฮือน หุงหาอาหารสะปะสะปันหื้ออาจ๋ารย์ได้กิ๋น ปะโมกขอาจ๋ารย์หันเจ้ากุมารมีความขยันหมั่นเพียร มีความสนอกสนใจ๋ในก๋านเฮียน โอ้ มีความฮัก มีความเอ็นดู ก็ป่งปันความฮู้หื้อหมดอะ ศรัทธาญาติโยม ป่งปันความฮู้หื้อหมด ตึงบ่มีอันใดได้หลงข้องค้างแล้ว ได้สอนอย่างสิบประกูลมูลญาณ สอนวิชาก๋านต่างๆ นานา จ๋นว่าได้ปี๋ป๋าย ศรัทธาญาติโยม เจ้ากุมารก็กึ๊ดว่า โอ้ บ่าเดี่ยว เดี๋ยวนี้นี่ เฮาได้ค่ำได้เฮียนสิบประกูลมูลญาณ คาถาอาคม ได้เฮียนยังวิชาต่างๆ นานาแล้วนี่ โอ้ บ่าเดี่ยวนี้กึ๊ดเติงหาป้อหาแม่ บ่ฮู้ว่าป้อแม่จะเป๋นจาใด ต๋อนเฮาออกมานี่ป้อแม่ก็เฒ่าชะแลแก่ชราไปหลายแล้ว ก็สมควรตี้จะปิ๊กบ้านปิ๊กเมืองละก้านี่ เลยได้ฮ่างขันข้าวตอกดอกไม้เข้าไปน้อมไปเกณฑ์ต้านอาจ๋ารย์ ปะโมกขอาจ๋ารย์แล้วว่า โอ้ บ่าเดี่ยว เดี๋ยวนี้นี่ ข้าก็ได้อยู่กับต้านอาจ๋ารย์นี่ได้ปี๋ป๋ายแล้ว กึ๊ดเติงหาป้อหาแม่ ใค่ปิ๊กบ้านปิ๊กเมืองแล้ว ก็มาขอลาป้ออาจ๋ารย์ ต้านอาจ๋ารย์นี่ปิ๊กบ้านปิ๊กเมืองข้าแหก่อน กำอันใดตี้ข้าได้เกินล่วงเกินต้านอาจ๋ารย์ บ่ว่าจะเป๋น กายกรรม กรรมตางก๋าย วจีกรรม กรรมตางวาจา มโนกรรม กรรมตางใจ๋ สัญจิจจะได้ตั้งใจ๋ก็ดี อสัญจิจจะบ่ได้ตั้งใจ๋ก็ดี ก็ขอได้ขมาลาโต้ษ ขอต้านอาจ๋ารย์ได้โปรดกรุณา เนาะ ได้ห้ำไปเนาะ ศรัทธาเนาะ โอ้ ได้ห้ำอย่างเปิ้นสุมาโคตานนี่กั๋นเนาะ โอ้ ได้นำบุปผาราชา ดวงดอกข้าวตอกดอกไม้มาใส่ไว้เหนือขันเนี่ย ได้สุมาครูบาอาจ๋ารย์ ว่าข้านี่จะได้เดินต้าเดินตาง ขออาจ๋ารย์ได้ป๋งได้ป่อยข้าเต๊อะ ได้อู้ได้จ๋าดังอั้นแล้วนี่ อาจ๋ารย์ก็ว่า โอ้ ก็ไปมีเวรมีกรรมหยังไหน ข้าก็ดีอกดีใจ๋เน่อ ตี้ต้านได้มาศึกษา ข้าก็มอบเอาวิชาก๋านต่างๆ นั้นหื้อต้านไปหมดแล้ว ขอหื้อปิ๊กบ้านปิ๊กเมืองอย่างปลอดภัยเน่อ แล้วเจ้ากุมารก็ลาออกจากตี้หั้น เนี่ย ศรัทธาญาติโยมต้านตังหลาย ธรรมผูกต้วนสอง เปิ้นก็ได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยม อาตมาภาพก็ได้อู้ได้จ๋า หื้อกับศรัทธาญาติโยมต้านตังหลายได้สดับฮับฟัง ยังเจ้ากุมารก็ดีเนาะ เจ้าพญาอาทิตยวงศาก็ดีนี่ ก็เปิ้นเป๋นคนมีบุญเนาะ ศรัทธาญาติโยม เป๋นคนมีบุญ ฮู้จักกิ๋น ฮู้จักตานเนาะ ก็ลักษณะของก๋านหื้อตาน ลักษณะของศีลนี่ ศรัทธาญาติโยมต้านตังหลาย ก๋านฮักษาศีล เมตตาภาวนา ต๋ามตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้บัญญัติ เปื้อหื้อคนตังหลายและนักบวชตังหลายได้บำเพ็ง เปื้อจะหื้อได้หลุดป๊นจากตุ๊กข์ในวัฏสงสาร หื้อได้เถิงยังพระนิพพาน ลักษณะของวัตถุตานนั้นเปิ้นแบ่งไว้เป๋นเจ็ดจ๋ำปวก นี่ ศรัทธาญาติโยม หนึ่ง อามิสทาน สอง ธรรมิกทาน สาม อธรรมิกทาน สี่ ทาสทาน ห้า สหายทาน หก สามิกทาน ก๋านตี้เฮาได้หื้อตานนี่ อันแรกคืออามิสทาน บุคคลและนักบวชตังหลาย ยามเมื่อเฮาได้ขงขวายหาของตาน เป๋นต้นว่าเป๋นผ้า เป๋นข้าว เป๋นน้ำ โภชนะอาหาร คิลานปัจจัย ก็คือว่าจะเป๋นยารักษาโรค เสนาสนะ เครื่องนุ่งห่ม ได้มาโดยความชอบธรรมแล้วก็หื้อตานแก่ภิกษุและสามเณร ฮ้องว่าเป๋นอามิสทาน แต่ถ้าภิกษุสามเณรนั้นนี่ เป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นญาติกาวงศา เป๋นมิตรสหาย ฮักใค่ชอบพอกั๋นอย่างอี้แล้ว อานิสงส์นี่ก็มีปอควร แต่ผลานิสงส์บ่ได้นัก เพราะเหตุว่า ใจ๋ใส่ว่าเป๋นป้อเป๋นแม่ เป๋นปี้เป๋นน้อง เป๋นเผ่าพันธวงศา ฉะนั้น บุญจึงบ่กว้างขวาง แต่ว่าหื้อตานเพราะเป๋นลูกศิษย์พระพุทธเจ้า จึงจะมีผลานิสงส์นัก แถมประก๋านนึ่ง ภิกษุต๋นใดฉลาด ฮู้ด้วยศาสตรศิลป์ตังหลาย อันเป๋นภัยแก่ศาสนา คือเป๋นสิ่งตี้กระตำแล้วนี่เป๋นสิ่งตี้บ่ดีบ่งาม อันนี้ก็บุญก็ คนตังหลายก็เข้าใจ๋ว่าภิกษุต๋นนั้นมีบุญ มีความกว้างขวางฉลาดฮู้ ก็น้อมนำเอาวัตถุไทยทานตังหลายนั้นมาใส่บาตรยอตาน ตานนั้นก็บ่มีอานิสงส์นักเต้าตี้เฮาได้หื้อตานกับพระภิกขุต๋นตี้มีบุญญาบารมี อย่างเช่นว่าเป๋นพระอริยบุคคล แต่เถิงวันนี้ก็หาได้ค่อนข้างตี้จะยาก ศรัทธาญาติโยมเฮาก็ได้ถวายตาน เพื่อตี้จะได้เป๋นเนาะ เป๋นภิกขุ อยู่ในบวรพระพุทธศาสนา หรือว่าเป๋นสมมุติสงฆ์เนาะ สมมุติสงฆ์ หื้อได้ หื้อตาน เปื้อตี้ต้านจะได้ดำรงสืบต่อเนาะ พระธรรมวินัยนี่ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เมื่อเฮาได้หื้อตาน เฮาได้ฮักษาศีล ศีลแปลว่าปกติเนาะ เฮาก็จะได้ อย่างน้อยเฮาต๋ายไปแล้วก็จะได้ไปเกิดเนาะ ไปเกิดเป๋นเตวบุตรเตวดา ไปเกิดเป๋นพรหมนี่ ศรัทธาญาติโยมต้านตังหลาย อันนี้ก๋านได้หื้อตาน ก๋านได้หื้อธรรมะเป๋นตานก็ดี อย่างตี้อาตมาภาพได้อู้ได้จ๋าได้เตสน์เตสนาธรรม หื้อกับศรัทธาก็เหมือนกับอาตมาภาพได้หื้อธรรมะเป๋นตาน ศรัทธาญาติโยมฟังพระสัทธรรมเตสนาแล้วก็นำไปอู้ไปจ๋า นำไปบอกหื้อลูกหื้อหลาน นำไปบอกกล่าวหื้อคนตังหลาย คนตังหลายนั้นก็ได้ยินได้ฟังน้ำธรรมกำสอน ก็ถือว่าได้หื้อตานธรรมะเหมือนกั๋น ศรัทธาญาติโยมต้านตังหลาย เมื่อเฮาได้หื้อตาน เฮาก็สมควรตี้จะภาวนาเนาะ ภาวนาก็คือมีในจิตในใจ๋ ศีลนี่มีอยู่หลายแผนกเนาะ เหมือนกับว่าเลี้ยงงัวไว้หลายตั๋ว ตั๋วน้อยพ่อง ตั๋วใหญ่พ่อง ถ้าเจ้าของมันบ่เอาใจ๋ใส่ 7 วัน 8 วันไหนก็หื้อไปกิ๋นหญ้าเตื้อนึ่ง งัวมันก็ผอม เมินไปมันก็ต๋าย เหมือนคนเฮา 7 วัน 8 วันไปฮับศีลเตื้อนึ่ง ไปวัดฮับศีลก็ถือว่าศีล ถือศีลวันนึ่งคืนนึ่ง วันพูกเมื่อเจ๊ามาก็เอาศีลไปขว้างไว้ในวัด ปิ๊กบ้านมาก็กระตำกรรมไปต่างๆ นานา อันนี้ก็เหมือนเฮาได้เลี้ยงงัว เพราะฉะนั้นศีลนี่เฮาต้องมีตึงวันตึงวันเนาะ ศรัทธาญาติโยมต้านตังหลาย บางพ่องก็มีศีลห้า บางพ่องก็มีศีลแปดไป ต๋ามตี้คนเฮาต้านตังหลายปอตี้จะฮิได้หาได้เนาะ ศรัทธาญาติโยมก็ต๋ามตี้เฮาต้านตังหลายจะกระตำได้ อย่างน้อยก็ขอคือมีศีลห้าไว้กับต๋นกับตั๋วกับจิตกับใจ๋ไป ศรัทธาญาติโยมต้านตังหลาย จะไปหื้อได้ละเมิดเนาะ ไปหื้อมันได้ละเมิดเรื่องศีลเรื่องธรรม เฮามีหน้าตี้เป๋นจาวพุทธ เฮาก็ได้ก้ำจูวรพุทธศาสนาไป ต๋ามฮิได้หาได้ต๋ามฐานะของเฮาเนาะ ศรัทธาญาติโยมต้านตังหลาย เพราะฉะนั้นนี่ เมื่อเฮาได้มีศีลเนาะ เฮาได้มีศีลแล้ว เฮาก็ได้เจริญจิตตภาวนา เมื่อเฮาได้เจริญจิตตภาวนา จิตใจ๋ของเฮาก็ได้สงบระงับ เถิงแม้ว่า เนาะ ขอสุมาอภัยศรัทธาญาติโยม เฮาได้เจริญจิตตภาวนา จิตใจ๋เฮาก็ได้สงบระงับเนาะ อานิสงส์ของก๋านได้หื้อตานนี่ ศรัทธาญาติโยมต้านตังหลาย ก๋านได้หื้อตานก็ย่อมมีอานิสงส์เนาะ อานิสงส์นัก พระพุทธเจ้านี่ได้ตรัสเตสนาไว้ว่า ก๋านได้หื้อตาน พระพุทธเจ้าทรงเล่า สมัยเป๋นพราหมณ์จื้อว่าเวรามะ ก็คือในเวรามสูตร พระองค์แจกถาดเงินถาดทองหื้อคนเป๋นร้อยเป๋นปัน ก็สู้หื้อกับพระโสดาบันองค์เดียวบ่ได้ หื้อตานกับพระโสดาบัน 100 องค์ ก็สู้หื้อกับพระสกทาคามีบ่ได้ หื้อตานกับพระสกทาคามี 100 องค์ก็ บุญก็บ่เต้ากับหื้อตานกับพระอนาคามีต๋นเดียวบ่ได้ หื้อตานกับพระอนาคามี 100 องค์ก็สู้หื้อกับพระอรหันตาต๋นนึ่งบ่ได้ หื้อตานกับพระอรหันตา 100 องค์ก็สู้หื้อตานสร้างกุฏิวิหารเตื้อเดียวบ่ได้ สร้างกุฏิวิหาร 100 เตื้อก็สู้ก๋านฮักษาศีลเตื้อเดียวบ่ได้ ก๋านฮักษาศีล 100 เตื้อก็สู้ก๋านทำสมาธิเตื้อเดียวบ่ได้ เพราะฉะนั้นนี่ ศรัทธาญาติโยมต้านตังหลาย เฮาได้ฮักษาศีล เฮาก็ย่อมได้อานิสงส์ได้บุญ แต่ก๋านตี้จะได้บุญนักกว่าก๋านฮักษาศีลก็คือว่าก๋านได้จ๋ำเริญเมตตาภาวนา คนเฮานี่จะบริจาคเนาะ บริจาคตานนี่ โดยเฉพาะก๋านหื้อตานนี่เป๋นตาน ถือว่าเป๋นผลหลักๆ เนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ เป๋นผลหลักๆ ตี้พระพุทธเจ้าเนาะ ได้อู้ได้จ๋ามา ว่าเจตนาของก๋านหื้อตานนี่ก็คือว่าก๋านสร้างความสุขความเจริญหื้อกับตั๋วเก่า เวลามาวัด เฮาก็มักจะได้ยินว่ามาทำบุญทำตานอยู่เสมอ แต่ก็บ่เข้าใจ๋ความหมายตี้แต๊จริงของก๋านได้ทำบุญทำตาน บางพ่องอาจจะเข้าใจ๋ว่าก๋านนำเอาข้าวป๋าอาหารจตุปัจจัยไทยทานมาถวายพระฮ้องว่าเป๋นก๋านทำบุญ แต่ถ้าเอาข้าวของไปแจกคนอื่นบ่ใจ้พระก็ฮ้องว่าเป๋นก๋านหื้อตาน ซึ่งเป๋นความเข้าใจ๋ผิด เพราะว่าก๋านกระทำตึงสองอย่างนี้ตางพระพุทธศาสนาฮ้องว่าเป๋นก๋านหื้อตานเหมือนกั๋น เป๋นบุญเหมือนกั๋น เพราะก๋านหื้อตานเป๋นบุญอย่างนึ่งในบุญกิริยาวัตถุ 10 ประก๋าน ก๋านทำบุญต๋ามหลักพระพุทธศาสนาบ่ได้อยู่ตี้ก๋านหื้อตานเพียงอย่างเดียว องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ทรงแสดง 10 พิธีในก๋านหื้อตานโดยกั๋น คือ นึ่ง ตานามัย ทำบุญโดยก๋านหื้อ ศีลมัย ทำบุญโดยก๋านฮักษาศีลและประพฤติดี ภาวนามัย ทำบุญโดยก๋านเจริญภาวนา อปจายนามัย ทำบุญโดยก๋านประพฤติอ่อนน้อม ไวยาวัจจมัย ทำบุญโดยก๋านจ้วยขวนขวายฮับใจ๊ ปัตติทานามัย ทำบุญโดยก๋านเฉลี่ยความดีหื้อกับผู้อื่น อย่างเช่นว่าก๋านอุทิศส่วนบุญหื้อกับผู้ตี้ได้ล่วงลับไปแล้ว ปัตตานุโมทนามัย ทำบุญโดยก๋านยินดีในความดีของผู้อื่น ธรรมสวนามัย ทำบุญโดยก๋านฟังธรรม ธรรมเทศนามัย ทำบุญโดยก๋านสั่งสอนธรรม ทิฏฐุชุกัมปนามัย ทำบุญโดยก๋านทำความหันหื้อถูกต้อง อันนี้ก็คือบุญ 10 ประก๋าน เมื่อกระทำแล้วก็จะเกิดความสุขในใจ๋ขึ้นมา เพราะว่าบุญคือความสุขในปัจจุบัน และเมื่อเฮาได้ต๋ายไปก็จะได้ไปสู่สุคติ ไปสู่ตี้ดีตี้ชอบ ขอหื้อต้านตังหลายศรัทธาญาติโยมตี้ได้ฟังในวันนี้เข้าใจ๋ไว้ว่า ก๋านหื้อตานก็คือบุญอย่างนึ่ง บ่ว่าจะหื้อกับใผก็ต๋าม หื้อกับพระสงฆ์องค์สามเณรก็เป๋นบุญ หื้อกับมารดาบิดา เป๋นป้อเป๋นแม่ เป๋นสามีภรรยา หื้อกับลูกกับเต้า หื้อกับญาติปี้น้องมิตรแก้วสหายตังหลาย หื้อกับคนตี้บ่ฮู้จัก หรือแม้แต่หื้อกับสัตว์เดรัจฉานตังหลาย บ่ว่าจะเป๋นนกเป๋นป๋า เป๋นหมาเป๋นแมวก็ได้บุญ เพราะว่าเมื่อทำไปแล้วใจ๋ก็จะดีขึ้น จะสะอาดขึ้น เป๋นก๋านชำระความโลภ ความตระหนี่ ความหวง ตี้อยู่ในจิตในใจ๋ เป๋นก๋านชำระความหันแก่ตั๋ว ซึ่งเป๋นความหลงอย่างนึ่งออกไปจากจิตจากใจ๋ ก๋านหื้อตานมีอยู่ห้าลักษณะก็คือ นึ่ง หื้อตานด้วยความศรัทธา หื้อตานด้วยความเจื้อ สอง หื้อตานด้วยความเคารพ สาม หื้อตานด้วยก๋านต๋ามเวลา สี่ หื้อตานด้วยจิตอนุเคราะห์ ห้า หื้อตานโดยตี้บ่ได้กระทบตนและคนอื่น ก๋านหื้อตานเหล่านี้มีอานิสงส์ตี้ต่างกั๋นไป แต่ตี้เหมือนกั๋นคือก๋านหื้อตานห้าประก๋านนี้ เมื่อเถิงเวลาผลบุญของก๋านหื้อตานจะปรากฏขึ้นมา บุคคลนั้นๆ จะมีความมั่งคั่งสมบูรณ์ด้วยทรัพย์สมบัติเงินทอง นอกจากนั้นแล้วก็มีอานิสงส์อื่นเพิ่มขึ้นมาจากก๋านหื้อตานต๋ามลักษณะของก๋านตาน นึ่ง ก็คือหื้อตานต๋ามศรัทธาต๋ามความเจื้อ เวลาอานิสงส์ของตานนี้เกิดขึ้นจะทำหื้อไปเกิดเป๋นคน มีรูปร่างหน้าต๋าสวยงาม มีผิวพรรณวรรณะงามสดใส สอง หื้อตานด้วยความเคารพ เช่นเวลาถวายของหื้อกับพระสงฆ์องค์สามเณรจะทำด้วยความเคารพนอบน้อม เวลาตักบาตรเฮาต้านตังหลายก็จะถอดเกิบ บ่ใส่เกิบใส่บาตร เวลาถ้าใส่เกิบใส่บาตรก็ถือว่าจะยืนสูงกว่าตุ๊เจ้า เป๋นก๋านขาดความเคารพในตาน เป๋นก๋านหื้อตานเหมือนกั๋น แต่บ่ได้หื้อด้วยความเคารพเหมือนกับหื้อขอตาน โจ้งหื้อนี้เป๋นก๋านหื้อตานด้วยบ่เคารพ เฮาก็หื้อด้วยความนอบน้อม หื้อด้วยความตี้ว่ากิริยาอาก๋านอันดี เพราะฉะนั้นนี่คือว่าเฮาได้หื้อตานด้วยความเคารพ เฮาก็จะมีสามีตี้ดี มีภริยาตี้ดี มีบุตรธิดาตี้ดี มีคนฮับใจ๊บริวารตี้ดี หื้อความเคารพนับถือเฮา อันนี้อานิสงส์ของก๋านหื้อตานด้วยความเคารพ เฮาก็จะได้รับความเคารพตอบแตนมา หื้อตานต๋ามก๋าลต๋ามเวลา หมายถึงว่าก๋านทำบุญหื้อตานเฉพาะในวันสำคัญสำคัญ เช่นว่าวันเกิดก็ดีเนาะ เช่นว่าวันเกิดก็ดี วันขึ้นปี๋ใหม่ก็ดี วันสำคัญตางศาสนาก็ดี ถ้าบ่มีวันสำคัญเหล่านี้ เฮาก็บ่ได้ทำเป๋นก๋านทำตานต๋ามก๋าลต๋ามเวลา เฮาก็จะได้ฮับ คือว่าเฮาจะบ่ได้ขัดข้องเนาะ บ่ได้ขัดข้องหมองใจ๋ นี่ศรัทธาญาติโยมต้านตังหลายเนาะ บ่ได้ขัดข้องหมองใจ๋ เพราะฉะนั้นนี่ศรัทธาญาติโยมต้านตังหลาย เฮาก็ได้หื้อตานต๋ามก๋าลต๋ามเวลาก็ย่อมได้อานิสงส์ เวลาเฮาหื้อตาน จิตอนุเคราะห์ มีเจตนามุ่งมั่นตี้จะหื้อความจ้วยเหลือแก่คนอื่น หันคนตุ๊กข์ หันคนตกตุ๊กข์ได้ยาก มีความลำบากลำบนก็อยากตี้จะสงเคราะห์ หันคนป่วย คนเจ็บ คนแก่ คนชรา คนขอตาน คนตี้ประสบภัยพิบัติต่างๆ บ่ว่าจะเป๋นน้ำท่วม ไฟไหม้ ตุ๊กข์ยากลำบาก ก็มีความเมตต๋า มีความสงสาร อยากตี้จะจ้วยเหลือบรรเทาตุ๊กข์หื้อแก่คนเหล่านั้น โดยก๋านหื้อสิ่งของต่างๆ อานิสงส์ของก๋านหื้อตานแบบหื้อตานด้วยจิตอนุเคราะห์ ก็คือเมื่อมีทรัพย์แล้วจะได้ใจ๊ทรัพย์นั้นอย่างเต๋มตี้ คือจะบ่มีความฮู้สึกเสียดาย ตระหนี่หวงแหน จ๋นก๋ายเป๋นปู่โสมเฝ้าทรัพย์ มีเงินมีทอง ก็บ่เอาออกมาใจ๊ กั๋วตี้จะอด กั๋วตี้จะอยาก กั๋วตี้จะยาก กั๋วตี้จะจ๋น อย่างอี้บ่มี บ่เกิดขึ้นกับคนตี้มีจิตสงเคราะห์ อันสุดท้าย หื้อตานโดยบ่กระทบตั๋วเก่าและคนอื่น ก็คือเวลาหื้อตานสิ่งของตี้เป๋นของตี้หามาได้โดยบ่สร้างความเดือดร้อนหื้อกับตั๋วเก่า บ่สร้างความเดือดร้อนหื้อกับคนอื่น หามาได้ด้วยความสุจริต บ่ได้เกิดจากก๋านฆ่า บ่ได้เกิดจากก๋านลัก บ่ได้เกิดจากก๋านพูดปดมดเท็จ บ่ได้เกิดจากก๋านประผิดประเวณี บ่ได้ไปลักขโมย ไปสร้างความเดือดร้อนหื้อกับคนอื่น อันนี้อานิสงส์เนาะ จากก๋านได้หื้อตานนี่ ศรัทธาญาติโยมต้านตังหลาย อานิสงส์เฮาก็จะได้มั่งมีต่อไปเนาะ ป้อออกแม่ออกศรัทธาญาติโยมก็ได้อู้ได้จ๋าเรื่องก๋านหื้อตานเนาะ เรื่องก๋านหื้อตานด้วยความเคารพ ด้วยก๋านตั้งจิตตั้งใจ๋ อันนี้ก็อนุโมทนากับศรัทธาญาติโยมต้านสาธุชนทุกท่านเนาะ ตี้ได้ตั้งใจ๋ฟัง เอาละเนาะ เมื่อเหลียวผ่อเวลาเหลือแหมประมาณ 10 กว่านาที ศรัทธาญาติโยมต้านตังหลาย ก็จะได้เปิดสายหื้อกับศรัทธาได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับ ท่านพระครู ป้อน้อยบุญปัน ครับผม นึกว่าบ่ได้โทรหาท่านพระครู อยู่ในตลาดแล้วเนี่ย โอ้ ปอไปกาดแล้ว ครับผม มาส่งแม่สายรุ้งขายกระท้อนน่ะกะ โอ้ น่ะกะ ลำดี ลำดี ครับผม ดีใจ๋นะครับ ดีใจ๋ครับ ตี้มาถึงก่อน สาธุโมทนาเน่อ โอ้ ตาอ่านโดดานแล้วมันอยู่ตี้ไหน เอา ก็มีในเมืองหิมพานต์บ่กะฮะ ในเมืองอินเดียบ่กะ บ่เถิงก็เล่าเลยเนาะ เออ บ่เถิงเตื้อ บ่เถิงเตื้อ เออ หื้อกำลังใจ๋ท่านพระครูเน่อ สาธุโมทนา ครับผม ครับผม ป้อน้อยบุญปัน เมืองฝาง สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านห้องละปูนเน่อ ฟังแต่เมื่อท่านพระครูเข้ารายก๋านแล้วเน่อเจ้า โอ้ สาธุ โอ้ ธรรมมันก็ยาว บรรยายก็ชัดแจ้งดีเน่อเจ้า สาธุโมทนาเน่อ คลื่น 98.75 วัดห้วยตองสักเนี่ย ชัดเจนเน่อท่านพระครูเน่อเจ้า บุญฮักษา เจ้า สาธุเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้าท่านพระครูเจ้า ชัดเจนดีก่อ วัดเกตการาม วัดเกตการาม ชัดเจนดีเนาะ ชัดเจนดีเจ้า ฟัง 104 นะแม่เนาะ เจ้า ฟัง 104 เลยเจ้า ชัดเจนดีเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋ท่านพระครูนะเจ้า สาธุ บุญฮักษาเน่อ เจ้า คงจะมาตุ๊ก เสียงท่านพระครูกำลังจะไปวัด เออ นั่นกะ เป๋นฟูดฟิด ฟูดฟิด เออ เจ้า สาธุ บุญฮักษาเน่อแม่เน่อ เจ้า ไหว้สาเจ้า 0865878177 เฮ้อ สีจะเป๋นหวัดแต๊ก้านี่เนาะ แต่ว่านี่สีตากฝนหน่อยนี่ เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู จากตางใด จากแม่ปราณีฝางเจ้า แม่ปราณีเมืองฝาง ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดีเจ้า ฟังนั้นตั้งแต่แรกมาแล้วเจ้า โอ้ ฟังแต่เริ่มรายก๋านแล้วเนาะ เจ้า สาธุโมทนา ของอย่างอี้เนาะ มันก็เป๋นอย่างว่านะ หื้อศีล หื้อพร หื้อทาน ก๋านศีลภาวนามันก็มาตวยกั๋นนั่นนะเจ้า นั่นนะกะ มันของกู้กั๋นเนาะ เจ้า ก๋ำลังใจ๋ท่านนะเจ้า สาธุโมทนา เจ้า กราบไหว้สาเจ้า เออ ตานศีลภาวนาเป๋นของกู้กั๋น ก็แล้วแต่ว่า ใผจะปฏิบัติได้เถิงอย่างใดก็หื้อตาน มีเวลาเฮาก็ฮักษาศีล มีเวลาเฮาก็นั่งจ๋ำเริญเมตตาภาวนา 0865878177 0865878177 เจริญปอน นมัสการเจ้าท่านพระครูเจ้า จากตางใด จากเมืองขี้หลวงเจ้า แม่ครู แม่ครู แม่ครูละวันเจ้า ชัดเจนดีก่อ ชัดเจนดี ฟังเจ้า ฟังอยู่เจ้า เป๋นใดพ่องฟังธรรม โอ้ ฟังธรรมชะลอมใจ๋ดีเจ้า ตึงวันนี้ก็ได้ธรรมเป๋นตี้เปิ้ง เป๋นตี้สรณะเจ้า สาธุโมทนาเน่อ เจ้า สาธุเจ้า บุญฮักษา ครับ ขอบพระคุณเจ้า อ้าว ฮับสาย เจริญปอน กราบไหว้สาเจ้าท่านพระครู หนองบัวไชยปราการ เจ้า จ๋ำได้อยู่แต๊ เจ้า ฟังแต่เจ๊าแล้วเน่อเจ้า ฟังแต่เจ๊าแล้ว ฝนตกก่อ เจ้า ตางไชยปราการเมืองฝาง ตกน้อยๆ เจ้า ตกน้อย ๆ ตกก่อเจ้า แต่ว่าเนี่ยก็ตกแหน้อย บ่หลายเต้าใด เจ้า ติดต๋ามตลอดเลยท่านพระครู สาธุโมทนา เจ้า ก๋ำลังใจ๋เจ้านะเจ้า บุญฮักษา เจ้า กราบไหว้สาเจ้า 0865878177 0865878177 อ้าว นี่บอกจ๊าแล้วนะ บ่พ่องก็ว่าต้านอาจ๋ารย์บอกเบอร์เร็วล้ำไปนี่ กดบ่ตัน อ้าว ฮับสาย เออ หลุดไปแหมแล้ว เอาเข้ามาแถมใหม่เน่อ เข้ามาแถมกำ เจริญปอน ไหว้สาเจ้าท่านพระครู ยังไม่เสร็จ เจ้าไม่กลางเจ้า ชัดเจนดี ฟังแต่เจ๊ามาแล้วเจ้า ชัดเจนดีเนาะ เจ้า 98.15 นะเจ้า โอ้ ฟัง 98 เจ้า ขอโทษต้องฝากนะเจ้า สาธุโมทนา เจ้า ขอบคุณเจ้า บุญฮักษา สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาครับ มาจากตางใด จากข่วงเปาครับ ข่วงเปาจอมตองเนาะ ครับผม ติดต๋ามตลอดเวลานะครับ สาธุ เป็นกำลังใจท่านพระครูนะครับ สาธุโมทนา ฟังกั๋นไปเรื่อยๆ เน่อ ครับผม ไหว้สาครับ บุญฮักษา ฟังกั๋นไปเรื่อยๆ เนาะ ศรัทธาญาติโยมต้านตังหลาย เจริญปอน วันนี้โทรแย่เมือง เออ วันนี้ติดยากนี่เนาะ พ่อชิดเน่อ จ๋ำได้ จ๋ำได้ ตัดพริกอยู่ก้านี่ ครับ ตัดพริกอยู่ครับ ตัดพริกอยู่ 3 โมงลุกละ เออ ลุกมาแล้ว ฟังธรรมไปโตย เยียะก๋านไปโตยดีเนาะ ครับ ฟังกู้ต๋นกู้องค์นะครับ สาธุโมทนา อยู่ดีมีสุขเน่อ สาธุเหมือนกั๋นเน่อ ครับผม 0865878177 เจริญปอน ครับ ไหว้สาท่านพระครู ป้อบุญตัน ชัดเจนดีก่อป้อ เออ ดักปิ้งไปเหีย เอา ขออนุญาตตัดสายก่อนเน่อ ป้อบุญตัน เงียบไปเหียตะกี้ เอา เจริญปอน เจริญปอน ไหว้สาเจ้าท่านอาจารย์ ฟังอยู่เน่อ แม่ต๋า แม่ต๋า โอ้ บ้านแม่ต๋าในเจ้า แม่ ต๋าใน เจ้า ฟังประจ๋ำเจ้า ฟังประจ๋ำ เจ้า บุญฮักษา ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระคุณเจ้า โอ้ จากตางใด แจ่งหัวลิน เวียงฝางเจ้า แจ่งหัวลิน ฟังชัดเจนดีนะเจ้า สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้าท่านพระครู แม่จัน แม่จัน เจ้า โอ้ ตี้ออกในธรรมนี่ก็ขอได้ตานไปเปิ้นหมดกู้อย่างอะเนาะ เออ นั่นนะกะ ต๋ามไป อันศีลห้าฮับมาแล้ว เฮาเอาขว้างไว้ในวัดแล้ว เฮาเก็บไว้ในใจ๋ เออ นั่นกะ ตลอด ปิ๊กมาก็มาตวยแหงกาเนาะ เออ เก็บไว้ในใจ๋เนี่ย เฮาอีเย่ทำหยังก็ เออ ข้อนี้ไม่ผิดศีล เฮาก็บ่เย่เนาะ เออ นั่นดีแล้ว ดีแล้วเนี่ย เจ้าปุทธ เจ้าปุทธ ชัดเจนดีเด้อเจ้า ชัดเจนดีเนาะ สาธุโมทนาเน่อ เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สายพิณ เจ้า แม่ฟังอยู่เน่อ แม่ฟังท่านพระครูอยู่เจ้า ก๋ำลังใจ๋ท่านพระครูเน่อเจ้าเน่อ สาธุโมทนา เจ้า กราบไหว้สาเจ้า วันนี้มีกลอนมีค่าวก้าวันนี้ เอาแหน้อยก้า ว่ามันล้ำท่านพระอาจ๋ารย์ แม่ก็เปิ้นรำคาญ สายพิณตรงสั้นเจ้า ขอกราบไหว้สาครูบาสังฆะบาละจุฑา ฟังไป ได้ฟังธรรมะม่วนอกม่วนใจ๋ ได้ฟังเมื่อใดก็ม่วนใจ๋เน่อเจ้า ขอบพระคุณเน่อ ท่านพระครูเน่อ สาธุโมทนาเน่อ เจ้า กราบไหว้สาเจ้า บุญฮักษา สาธุเจ้า อ้าว ฮับสายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครู จากตางใด จากหมู่ 11 ข่วงเปา จอมตองเจ้า ชัดเจนดีเจ้า ฟังตั้งตี 3 เกิ่งแล้วเจ้า โอ้ ฟังตั้งแต่ตี 3 เกิ่งแล้วเนาะ เจ้า มาแรกแล้วเจ้า โอ้ ดีแล้ว ดีแล้ว ฟังอยู่เป๋นกู้เป๋นกีมกั๋นไป เจ้า ไหว้สาเจ้า บุญฮักษา อ้าว ฮับแถมกำ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่อุ๋ยอินอยู่สะเมิง ฟังท่านพระครูอยู่นะเจ้า ชัดเจนดีเนาะ แม่อุ๋ย เจ้า ชัดเจนเจ้า ก็มันติดยาก เออ มันติดยาก สายมันย่นกั๋น เออ ตั้งแต่ท่านพระครูเปิดรายการแล้ว โอ้ โอ้ ฟังตลอด ดีละ เจ้า ดีละ ถ้ามันติดก็ดีแล้ว เจ้า เป๋นก๋ำลังใจ๋ท่านพระครู สาธุ บุญฮักษาเน่อ เจ้า สาธุเจ้า ขออนุญาตตัดสาย ขออนุญาตยกหูก่อนเน่อ ศรัทธาญาติโยมตี้โทรมา ขออนุญาตยกหูก่อน เวลาก็ไล่หลังมานี่แล้วเนาะ ก็สาธุอนุโมทนากับทุกท่านทุกคนตี้ได้โทรมาอู้ โทรมาจ๋า โทรมาแจ้งผลก๋านฮับฟัง ก็สายแรกจากป้อน้อยบุญปั๋น มโนคร จากอำเภอฝาง ก็ขอบคุณอนุโมทนาเน่อ ป้อน้อยบุญปั๋นมีจิตเจตนาส่งกระท้อนลูกเมืองฝางปู๊นมา เอามาหื้อมาถวายเนาะ เถิงสันมณะละปูนเปิ้นนะ ส่งไปรษณีย์มาได้ฮับเป๋นตี้เรียบร้อยเนาะ ได้ฮับเป๋นตี้เรียบร้อย สำหรับกระท้อนเนาะ บ้านเฮาก็บ่ตื่นเนาะ บ่ตื่นแก่นใหญ่ ป้อน้อยบุญปั๋นส่งมาถวาย ก็สาธุอนุโมทนาขอบคุณเน่อ ป้อน้อยบุญปั๋น มโนคร จากอำเภอฝาง สายตี้สองจากแม่สุขแก้ว บ้านศรีลาภรณ์ ศรีเตี้ย บ้านโฮ่ง ฟัง 98 ชัดเจนดีเน่อท่านอาจ๋ารย์เน่อ ก็สาธุโมทนาเน่อแม่เน่อ ต่อไปก็แม่จันติ๊บ วัดเกตการาม นี่อยู่ในเมืองเจียงใหม่ ก็ชัดเจนดี สายต่อไปแม่ปราณี เมืองฝาง นี่ก็ชัดเจนดี สายตี้ห้า แม่ครูลาวัลย์ บ้านเหมืองจี้หลวง สายตี้หกจากโยมแม่หนองบัวชัยปราการ สายตี้เจ็ดจากแม่สายทองห้วยกาญ นี่ก็ฟัง 98 ชัดเจนดี สายต่อไปก็จากข่วงเปาจอมตอง สายต่อไปจากอันป้อชิดยังปวน แล้วก็ป้อบุญตันเจดีย์สามยอด แล้วก็จากแม่ต๋า บ้านแม่ตาใน อำเภอแจ้ห่ม ก็โยมแม่จากแจ่งหัวริน ต่อไปก็แม่จันเรือนใส นี่ก็ได้เอาศีลมาแล้วก็บ่ได้ละขว้างตางใด ก็เอาปิ๊กบ้านมาตวย เออ ดีละกั๋นเนาะ บางพ่องนี่เตียวลุกวัดมาศีลก็หายไป เออ ปิ๊กมาบ้านก็อย่างเก่า ปิ๊กไปเถิงวัดก็เอาศีลแถม เนี่ย ฝากตุ๊เจ้าไว้ แล้วก็มีแม่สายพิณเมืองปานเนาะ บ้านตุ้งซ่านเมืองปานนี่ก็ โอ้ เปิ้นแต่งข้าวแต่งเครือ ศรัทธาญาติโยม แม่สายพิณเมืองปานก็บ่ได้ปะกั๋นจัดเมินนานาเนาะ ตั้งแต่งานสถานีบ่ได้จัด นี่ก็ตึงบ่ได้ปะ ศรัทธาญาติโยมตังแจ้ห่ม ตังตุ้ง ตังเมืองปาน ตังลำปางนี่เนาะ บ่ได้ปะได้นั่นนี่กั๋น ได้ยินก้าเสียง ศรัทธาญาติโยม แล้วก็สายต่อไปจากข่วงเปาหมู่ 11 จอมตอง แล้วก็สายสุดท้ายจากแม่อุ๊ยอิน อำเภอสะเมิง บ้านแม่สาบ ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้ได้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋า โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋กั๋นเนาะ ศรัทธาญาติโยม อาตมาภาพก็หื้อก๋ำลังอกก๋ำลังใจ๋ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายเนาะ ได้สู้กั๋นไป อยู่กั๋นไปเนาะ สู้กับภัยโควิดเนาะ ได้จ้วยกั๋นทำนุบำรุงพระพุทธศาสนา ก็เป๋นธรรมดา ศรัทธาญาติโยม ข่าวคราวตี้เฮาต้านตังหลายได้สดับฮับฟัง ได้ยินได้ฟังมา ได้หันมา ก็เป๋นธรรมดาเนาะ กับข่าวคราวตี้เฮาต้านตังหลายได้ยินได้ทำมา เฮาก็ทำนุบำรุงพระพุทธศาสนาไปต๋ามตี้เฮาต้านตังหลายจะทำได้ เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย เวล่ำเวลาก็ไล่หลังมาแล้ว เถิงกาละเวลาปางสุดปางซ้อย ก็อาตมาภาพก็จะขอนำเอารายก๋านมรดกธรรมปื๊นบ้านล้านนาได้ลาจากศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน วันพุธหน้าเฮาก็มาปะกั๋นแถมกับเวลานี้ ตี 3 เกิ่งเถิงตี 5 แล้วก็วันพฤหัสบดี เวลา 15 นาฬิกา บ่าย 3 โมงเถิง 16 นาฬิกา บ่าย 4 โมง ก็มาปะมาปบกั๋นเน่อ ศรัทธาญาติโยม ก็วันนี้อาตมาภาพก็ขอได้นำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านตังหลายไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง